ކުއްލި ޚަބަރު. ދޮންދޫނި ޓީވީގެ ކުއްލި ޚަބަރަށް މަރުޙަބާ. ޚަބަރާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އައިޝާ. ދާދި ދެންމެއަކު ޚަބަރު ލިބުނު ގޮތުގަ، މާފުއްޓަށް ވަރަށް ގިނަ މާބުރުތަކެއް ހިޖުރަ ކުރަމުން އެބަދޭ. ޚަބަރުތައް ބުނާ ގޮތުން އެރަށަށް މާބުރުތައް ޒިޔާރަތް ކުރަނީ މުޅިން އާ ވައްތަރެއްގެ މަލަކުން ފޮނި ބުއިމަށް. ޚަބަރުތައް ލިބޭ ގޮތުގަ މާފުށީގެ މާ ބަގީޗާއަށް އަލަށް ފޮޅުނު މަލުގެ ހަގީގަތް ހޯދުމަށް ސައިންސްވެރިން މިހާރު ދަނީ މަސައްކަތް ކުރަމުން. އިތުރު މައުލޫމާތު ލިބޭ ވަރަކުން ތިޔަ ބޭފުޅުންނަށް އަޅުގަނޑުމެން ގެނެސްދެމުން ދާނަން އިންޝާﷲ. ކުއްލި ޚަބަރު ބެއްލެވީތީ ޝުކުރިއްޔާ. جزاك الله خيرا.